본문 2에 지금 보시면 본문 2에 몇 번 문장이야? 이거 1, 2, 3, 4번 기억나냐? 내가 락커 열었는데 조그만 노트북 발견했고 뭘 써진? 커버에 쓰여진 몇몇 단어가 있는 뭐라고? To an unknown freshman 여기까지 했었네. 그지? 그 다음 문장으로 갈게. I felt curious and opened the notebook. 여기 curious 이 단어 밑줄 쳐. 이거 형용사야. 이때 feel은 뭐뭐를 느끼다가 아니라 내가 뭐한 상태였다? 되게 호기심 있는, 그치? 그래서 나는 되게 궁금한 상태였다라는 뜻이야. feel 다음에 뭐 나온 거야? 형용사 나온 거야. 조심해야 돼. 뭐뭐 하게 느꼈다라고 해석이 돼, 우리말로 하면. 되게 호기심 어리게 느꼈다. 여기 절대 뭐가 쓰이면 안 되는 거야? curiously라는 부사가 쓰이면 안 돼. 알겠어? 여기 부사 쓰이면 안 된다. and opened 그리고 병렬 구조 나왔네. opened 꺽쇠가로 앞에 있는 felt의 꺽쇠가로. 자, 열었다. 뭘 열었어? 뭘 열었어? 노트북을 열었지. 정현우 들어왔는데. 정현우 들어왔잖아. 자, 정현우 들리면 카톡에 들립니다. 이렇게 보내. open the notebook. 그 노트를 열었어. 안 들리나 보다, 이 새끼. 분명인데요? 분명이요? 들리나 보다. 왜 두 개 들어왔어? 몰라. 어. 자, hello. 노트북 열었더니 노트북 이렇게 써 있는 거야. Hello, you must be nervous. 자, must be 밑줄짝. 뭐뭐 임에 틀림없다라는 뜻이야. 자, 뒤에 비동사 나왔으니까 형용사 나오겠죠? nervous and worried. 너는 지금 되게 긴장한 상태이고 그리고 걱정되는 상태임에 틀림없어. about부터 가로쳐. 자, 여기 뒤에 중요한 거 하나 나와. about 뒤에 전치사니까 전치사 뒤에 뭐 나와야 돼? 명사 나와야 되지. 근데 명사 자리에 how로 시작하는 how to 동사원형 이게 나온 거야. 어디까지? 저기 school까지. 알겠어? 그래서 전치사 플러스 명사는 지금 school까지인 거야. right? 이거는 그냥 뭐 그치? 뭐 이 정도에 있는 거. 그러면 얘 how to 동사원형 어떻게 해석해야 돼? 어떻게 뭐뭐 할지 이런 뜻이야. 너는 어떻게 살아남을지 생존할지 뭐를 your first year of high school 너의 첫 번째 해를 어떻게 견뎌낼지 그치? 고등학교 첫 번째 해를 어떻게 견뎌내야 될지 자 여기서 이거 가지고 뭐 가끔씩 시험 문제를 이렇게 내는 경우가 있는데 밑에 쓰세요. How you 주어 should survive 근데 이거는 시험 문제 잘 안 나와. How you should survive, how to survive 대신에 시험 문제 잘 안 나와. That is exactly how I felt. 밑에 거. 그것이 바로 여기 중요해 또. 정확하게는 exactly는 가로쳐버려. how부터 꺽쇠가로 묶어. How I felt on first day. My first day. 여기까지 묶어. 자, 그것이 바로 뭐다? Exactly how. 어떻게 내가 느꼈는지이다. 이해가 이게? 내가 느낀 방식이다. 나도 그렇게 느꼈다 이런 뜻이야. 알겠어? How I felt. How I felt 밑줄 잘 쳐놓고 그게 바로 내가 느낀 방식이야. 그래서 이 how 대신에 그 밑에다 써놔. The way라고 써도 돼. The way I felt 이렇게 써도 돼. That's exactly how I felt
On my first day. 나의 첫 번째 날에. So. 그래서 나도 똑같이 느꼈었다는 거지. I made this. 나 이거 만들었어. 이게 뭔데? 이 노트북 만든 거지? 알겠어? as 동그라미 쳐. as 무슨 사야? 여기서 전치사야. 뭐뭐로써야. My final term project in English class. 영어 수업의 기말고사, 뭐 파이널 텀 하면 마지막 학기, 그래서 기말고사를 얘기하는데, 기말고사 프로젝트로서 내가 이걸 만들었어. 어려운 거 없습니다. I hope. 세리나, 네. 지금 I hope 뒤에 뭐 생각됐어? 네. 어떻게 알았지? hope 대시 생각됐죠? 이 대신 무슨 사야? 무슨 사요? 관계대명. 지랄하지 말고. 접속사지. 자, hope라는 동사가 있지. 잘했어. 그래도 관계대명사 아니면 접속사들 둘 중에 하나인데 맞춘 게 어디야? 자, 이 hope는 지금 대시 생략된 겁니다. hope 뒤에 that 주어 동사. 요즘 우리가 배우는 거잖아. 동사 뒤에 that은 명사절. 명사절은 무슨 사? 대시? 접속사. 근데 that은 접속사지. 그지? 얘는 접속사 대시라고 해. I hope that. 나는 그러니까 that 이하라는 사실을 희망해. that 이하하기를 희망해. 주어 동사 찾아보자. It. 그것이 will help. 도울 수 있기를 희망해. 누구를? 너를. 그런데 너 뒤에 뭐 나왔어? make 동사 원형이 나왔어. 이거 왜 나왔어? 누구 때문에 나온 거야? help 때문에 나온 거야. 그래서 help you make. 네가 만드는 것을 돕다. 이런 뜻이니까. 나는 그것은 당연히 그 노트북이고 그것이 너를 도울 수 있기를 희망해. 너가 뭐 하는 걸? 만드는 거를 뭘 만들어? The most of your high school years. 자, 여기 밑줄 쳐. The most of. 이거 시험은 저기 뭐야. 니네 거기 나왔을 텐데. 저기. 니네 단어장에 나왔을 텐데. 어떻게 해석해야 돼? 최대한 어려워하다. 그래. 그래서 너의 고등학교 생활을 make the most of 하면 너의 고등학교 생활을 잘 활용할 수 있기를 희망해. 네가 네 고등학교 생활을 잘 활용할 수 있도록 돕기를 희망해. 그래서 the most of라는 표현 나왔다는 거. 자, 이 페이지 전체에서 중요한 거 curious라는 형용사 써야 된다는 거. feel curious 밑줄 쳐놓고 체크해놓고 그 다음에 must be nervous and worried 이거 어려운 거 아니고 about 뒤에 how to survive 이거 잘 체크해야 되고 그 다음에 7번 문제 that is exactly how I felt. 자, 이거 순서 조심해야 돼. how 뭐 did I feel 이렇게 하면 안 돼. how I felt라고 해야 돼. 어려운 거 없어. 그 다음에 8번에서는 help 다음에 you make 동사 원형 썼다는 거. 그리고 make the most of 밑줄 쫙. 자, 그 다음 곧바로 갑시다. Top 4 trips. 팁스야, 트립이 아니라. 4개의 조언들, 힌트들 이런 뜻이지. 자, 맨 앞에 뭐 썼어? 자, 지금 보면 다 명령문 썼죠. 선배니까 재수없게 계속 명령하는 거야. get, 네모칸, get 동사원형, learned 동사원형, 밑에 있는 asked 동사원형, remained 동사원형. 이 단어 정확하게 기억하고 있어야 되겠지. 계속 봅시다. 그러면 1번부터 get enough sleep. 충분한 잠을 자라. 여기서 enough는 형용사입니다. 충분한. 근데 조심하라 그랬어. enough는 충분한도 되고 충분히도 돼. 지금 sleep을 꾸며주는 거니까 get enough sleep. 이렇게 충분한 잠을 자라. If you do. 자, 여기서 이런 것도 중요해. If you do 가로 쳐봐. 자, 두 동그라미 쳐봐. 두가 의미하는 건 무슨 뜻이야? 그래, 위 앞에 있는 get enough sleep 요걸 얘기하는 거야. 근데 이걸 왜 두라고 썼어? 앞에 그렇지 귀찮아서야. 서지연 이거 언제 들어왔어 지금? 예. 아까도 있었는데. 모르겠는데. 아 진짜? 근데 여기 있는데? 서지연 들어왔었는데. 이거 뭐야? 서지연
뭐야? 문자라도 보내지. 자, 그 다음. 이 두는 뭐라고요? get enough sleep이라고 했어. You can stay fully awake. 너는 stay 뭐 할 수 있어? 머무를 수 있다. 근데 여기서 머무르다가 아니야. 여기서 stay는 remain이랑 비슷해. 뭐뭐한 상태로. 이게 왜 이래? 이게 자꾸만 나가지나? 나가지나 자꾸만? 자, you can stay fully awake. 자, 여기 stay 조심해야 돼. stay 다음에 형용사 나와. 그래서 뭐뭐한 상태를 유지하다 이런 뜻이야. 비동사랑 비슷해. fully는 부사야. 근데 이 뒤에 있는 awake 이게 형용사야. 알겠어? 무슨 뜻이 되는 거야? 너는 완전하게 깨어있는 상태를 유지할 수 있어. 잠을 자야지. 수업 시간에 잠 안 잔다 이런 얘기야. and 동그라미 병렬 구조입니다. 뒤에 있는 concentrate 동사 원형이네. 앞에 있는 stay랑 병렬 구조네. 그죠? 너는 뭐 할 수 있어? 완전히 깨어있는 상태를 유지할 수 있고, 그리고 뭐 할 수 있다 또? 동사 원형. concentrate better in class. 더 잘 집중할 수 있다. 어디에서? 수업에서. 그 다음, learn to say no. 뭐라고 하는 걸 배워라? no라고 말하는 것을 배워라. 알겠어? sometimes, 때때로, things, 일들, 사건들, 일들이 will keep, 유지시킬 거야. 여기 되게 중요해. 여기 별표 하나 치세요. will keep you, 너를 지킬 건데, 지금 이거 말 그대로 보면 from focusing. 자, 근데 이게 from이 특히 중요해. 그리고 from 전치사니까 뒤에는 명사 나와야 되겠지? focus라는 동사 쓰지 말고 focusing이라고 써야 돼. keep 누구누구 from ing라는 거야. 끝났으니까 들어가십시오. keep you from ing 무슨 뜻이야? 너를 이거 많이 배우지 않았냐 니네? 자, 오랜만에 이거 한번 쓰자. 그래. 이거 뭐야? 이거 자, 이렇게 크게 쓸게. 이렇게 크게 쓸게. 내가 말해줄 거야. keep. 야, 동사 뒤에 keep 쓴 다음에 keep 명사 형용사를 쓰면 무슨 뜻이야? 명사를 형용사한 상태로 유지하다. 이거지? 네. 그럼 여기다가 형용사 대신에 ing를 써봐. 그러면은 얘를 이거 하고 있는 상태로 유지하다지. 그럼 얘를 이거 하게 하다야. 결국은. 그런데 keep 다음에 명사를 쓰고 여기 뒤에다가 from을 쓴 다음에 명사, 즉 ing를 썼어. 그럼 이거 무슨 뜻대? 얘를 이거 하는 것으로부터 지키는 거야. 너를 살인하는 것으로부터 지키는 거야. 이게 무슨 말이야? 너를 살인하지 못하게 하다. 누구를 뭐뭐 하지 못하게 하다. keep 명사 from ing 무슨 뜻이라고? 명사를 뭐뭐 하지 못하게 하다. 나 이거 영상 녹화해가지고 녹화하고 있으니까 나중에 다 올릴 거니까 봐.
자, 그 다음. To keep you from focusing on your study. 때때로 어떤 일들이, 아니면 친구가, 뭐, 어떤 일들이. 이거 최대한 못 시키나? 이거 왜 안 되지? 더 크게 못하나? 전체 화면 비디오 크기. 어떻게 하는지 모르겠다. 자, 계속. 그러나, you have to learn. 너는 배워야 돼. 여기. 뭐 하는 것을 배워야 돼? 지금 learn 다음에 계속 to 부정사 나오고 있어. to say no. 노라고 말하는 것을 배워야 돼. to them. 그들에게. 그것들에게. 아까 things를 얘기하는 거야. to be a successful student. 뭐가 되기 위해서? 성공한 학생이 되기 위해서. 자, 이게 무슨 말이야? 자, 아까 sometimes 여기 봐봐. 여기 보시면 여기 things 보여 안 보여? 아이씨. 자, 여기 보면 중간에 sometimes things 어떤 일들 여기 보여 안 보여? 여기 things. 이 thing 말하는 거야, thing. 이 thing이 바로 누가 된 거야? 댐이 된 거야. 요 thing이 아이고 요 thing 아이씨. thing이 뭐가 된 거야? 이 댐이 된 거야. 그것들 니네 뭐 노래방 가고 싶은 거, 놀고 싶은 거, 친구들이랑 뭐 어디 가고 싶은 거, 그런 것들한테 노라고 하는 걸 배워야 된다는 거야. 그지? 하고 싶은 대로 다 하면 안 된다. 그 다음 3번. Ask questions. 질문을 해라, 질문을. Confucius, 이게 누구냐면 공자야, 공자. 공자 아저씨가 옛날에 말했어. 뭐라고 말했어? The man, 주어. 자, who부터 가르쳐야지. who, wh. 이 who는 지금. 김나연? 이 who는 무슨 사야? 관계대명사지. 뒤에 ask 동사 나왔잖아. 이거 지금 뭐 하는 애야? 앞에 있는 the man 꾸며주는 관계대명사를 이루어진 형용사절이지. 그래서 뭐 하는 사람? who ask a question. 질문을 하는 사람이 동사 누구야? is. 뭐다? 잠깐. a fool. a fool. 이거 명사네. 그지? 질문하는 사람은 바보야. 바보라고. 그런데 얼마 동안? for a minute. 잠깐 동안 바보야. 그러나 누구? the man. who부터 또 가르쳐. 니네 잠깐만 그러면 쫓아낸다. who does not ask. 뭐 하지 않는 애? 질문하지 않는 사람은 is. 뭐다? a fool. 바보다. who life. 얼마 동안? 평생 동안 바보야. 내가 말했잖아. 지금 쪽팔린 게 중요하다고. 그 다음 remain. 자, remain 뭐라 그랬어? 그래, 남아있다야. 그러면 이거 맨 앞에 나왔으니까 어떻게 해야 돼? 어떻게 해야 돼? 그렇지, 명령문이니까 남아있어라. 자, 뒤에는 뭐가 나와야 돼? 형용사가 나오는 거야. humble and open-minded. 어떤 상태? 겸손한 상태, 그리고 열린 마음의 상태로 남아있어라. 여기 되게 중요해. when. 자, 이제 문장 시작이야. when 접주동. when someone gives 뭐 할 때? 어떤 사람이 줄 때. 자, 뒤에 보니까 you advice야. 명사야. 너에게 충고를 줄 때.
자, 이것도 중요해. listen 여기서 listening 아니야. 이거 동사 원형이야. 문장이야. 뭐뭐 해라. 명령문이야. listen to it. 그것을 주의 깊게 듣고 그리고 follow 또 명령문이네. 그것을 따라라. if 뭐뭐하다면 it makes sense. make sense 무슨 뜻이야? 이치에 맞다. 말이 되다. 말이 된다면 오케이? 네. 그 다음 지금. 자 됐습니다 여러분. 자 어머니들 끄세요. 나가세요. Show your true colors. 너의 바이바이. 진짜 색깔을 보여줘. When I started high school. 내가 고등학교 생활 시작했을 때 I was caught up. 이런 거 알아도 I was caught up. 나는 잡혔어. 잡혔어. 어디 속에? Popularity contest. 인기 경쟁에. 여러분 이런 거 없죠? 이미 경쟁자가 아니지. I often spent. 나는 뭐 했어? 난 종종 썼어. 뭐를? All my pocket money. 여러분 이것 때문에 안 되지. 그치 이게 없으니까. 자 이게 되게 중요해. 뒤에 ing를 썼어. 이거 어렸을 때부터 배워. 뭐라고? spend 시간, 돈, 노력. 그 뒤에 뭐가 나온다? 투부정사 안 나고 ing 나온다. 이거 하면서 돈을 쓴다는 얘기야. 시간을 쓰고. 그래서 이 buying, ing 써야 돼. to를 쓰면 뜻이 달라져 버려. 나는 종종 내 용돈을 뭐 하면서 썼어? buying snacks, 간식 사면서, 과자 사면서. for 누구를 위한? 내 학급, 뭐야, 같은 반 애들. 같은 반 애들. 자, to 부정사 맨 앞에 시작하면 뭐뭐 하기 위해서야. 거의 그래. To make friends with the cool kids. 누구랑 친구가 되기 위해서? 좀 괜찮은 애들. 그치? 여기서 중요한 게 하나 있는데 make friends with라고 해야 돼. S 안 붙이면 틀려. 뭐 그거 말고는 어려운 거 없어. 그렇게 하기 위해서 오픈은 자주 act 행동했어. 이것도 중요해. act 다음에 as if가 되게 많이 나와. 그 위에다 별표 하나 치세요. 마치 뭐뭐처럼. 근데 이 마치 뭐뭐처럼이 실제가 아닌데 실제로 얘기하는 그런 비유적인 표현일 때 그럴 때는 여기 주어 자리에 주어 다음에 서술어 봐봐. I 다음에 원래 was야 뭐야? was지. 근데 여기 was가 쓰였지. 이런 애는 가정법 시제가 쓰여. 과거도 아니야. 알았어? 그냥 뭐뭐인 것처럼이라고 해석해야 돼. 나는 행동했어 as if I were the kind of person. 응? 어떤 종류의 그 종류의 사람인 것처럼. 어떤 종류 어떤 종류의 사람? 자, 가로치자 데이부터 명, 주, 동이야. 뭐 생략됐어? that 혹은 사람이니까 who. 알겠어? 나는 뭐처럼 어떤 종류의 사람? They wanted me to be. 여기가 되게 헷갈려. B까지 가로쳐. 이거 해석을 되게 못하는 사람들이 많더라고. 생각해볼게. 그 친구들이 wanted, 원했던 누가? 내가 되기를 원했던 사람. 그 친구들이 내가 되기를 원했던 사람. 이해가? 그 친구가 나에게 이렇게 원한 거야. 이런 사람이기를 원했던 그런 사람. 이런 거야. 한 친구가 쟤는 나한테 정말 맛있는 걸 많이 사주는 애였으면 좋겠어. 쟤는 정말 나한테 항상 친절하게 해주는 애였으면 좋겠어. 즉 걔네들이 내가 였으면 하고 바랬던 그런 사람. 이란 뜻이야. 알겠어? 그래서 내가 그런 사람이 되기를 원했던 그런 사람이란 뜻이야. 되게 어려워 여기. 외워. 자, 첫 번째는 이해, 두 번째는 외워. 그 다음 아이스. I was afraid. 나는 뭐 했어?
두려웠어. 뭐 할까봐, 뭐 하는 것이 두려웠어. To show, 보여주는 것이. 뭐를? My true self. 이런 단어 알아도 여기선 중요한 거야. 진정한 내 자신. My true self. 나의 진정한 모습을 보여주는 것이 두려웠어. However, 그러나, 이런 거 항상 체크하라고 했어, 연결사. 이제부터 글의 흐름이 좀 바뀌는 거야. It did not take wrong. 알았어? 자, 이거는 뭐냐면, 얘들아, 이런 거에서 기반해. it 다음에, takes 다음에, 시간 다음에, 투부정사가 나오는 이런 형태의 글이 있어요. It takes 시간, 투부정사. 사실, it은 가짜주어고 to는 진짜주어인데 그게 중요한 게 아니라 일단 투부정사를 써야 된다는 것 자체를 중요하고 해석이 중요한 거지. 투부정사 하는데 이만큼의 시간이 든다라는 뜻이야. 알았어? It takes 2 hours to go home. 집에 가는데 2시간 걸린다. 알겠니? 그걸 알고 있으면 얘를 정확하게 잘 해석할 수 있어. 여기서 시간은 바로 누구냐면 long이야, long. 얘가 시간이야. 이거 오랜 시간이란 뜻이야, 여기선. 알겠냐? 그러면 해석해봐. It did not take. 오래 걸렸어, 안 걸렸어? 오래 안 걸렸다. 뭐 하는데? 뭐 하는데? To learn, 아는데. learn that 이렇게 나오잖아. 그럼 배우다라는 뜻보다 알다라고 하는 게 훨씬 더 좋아. To learn that 이하라는 사실을 알게 되는데 오래 걸리지 않았어. 바로 뭐야? all the effort. 모든 그 노력이 was useless. 자, 의미상 중요하니까 useless도 동그라미 쳐놓자. 의미 없는, 소용없는. 모든 노력이 소용없다라는 것을 알게 되는데 오래 걸리지 않았어. 자, 이 문장 외우세요. 당연히.